বন্ধু, তুই জানিস, মোর একটা বন্ধু আছে, ওর বিয়ের বয়স, কিন্তু ওর বাবা বিয়ে দেয়নি, ওই জন্য আজ একটা চেংড়ি পালে দিছে। আরে, মোর বেটা বিয়ে করচান আছে, ও তো মোক শুনেছে, দাঁড়া তো মুইও একটা ফোন করো। হ্যালো বন্ধু, তোর বেটা যে বিয়ে করে চানাইছে, তুই যখন সেটা কি করে চানাইছিস? তুই ত্যাজ্যপুত্র করে চানাইছিস? বন্দুক দিয়ে গুলি করে মারি ফেলা চানাইছিস? গুলি করিও মারি ফেলাবে। এই শালা বোকাচোদা বাপ মোক বিয়ে দিবে না, দিবে না, চেংড়িও দেখে নিয়ে যাবে না। আমি বুড়ো হয়ে যাচ্ছি, শালা বাপ মোক দেখে কোন। কি হয় হোক, আজ মোক একটা পালে আনি দিয়ে নি। কি করছিস ফুসুর ফুসুর করি আরে? নুহাই কিছু। তুই থাকিস তে, মুই গেনু বাড়ি। যা, যা, যা। বাপটা তো বুঝে না। যাও, জানে আমার মালটা কম, তুই বুঝি গেলে। হ্যালো, সোনা, ও ঝাড়ু বাপটা তো বুঝে না। তুই যা, মোক ভুলি যা, অন্য কারোর সাথে বিয়ে কর। A few moments later. হ্যাঁ রে গারুয়া, বন্ধু মোর সঙ্গে প্রেম করলু, খালু, মোর টাকা দিয়ে ঘুরলু, এরা মোক অন্য চেংড়ার সঙ্গে তুই বিয়েও করি কছি। মুই ইলে কি করি? মোর বাপ তো মানে না। মুই যদি তোর সাথে এলা বিয়ে করো, তাহলে তো মোর বাপ মোক ত্যাজ্যপুত্র দিবে, গুলি করে মারি ফেলাবে। মুই কিছু বুঝো না, মোক বিয়ে করি নাকবে, নাকবে, নাকবে। ए, रहा नहीं जाता, तड़प ही ऐसी है ना। नहीं, नहीं, it's okay, it's okay. যদি মোক বিয়ে না করি, তাহলে তোর বাড়ি যাবো, ধন্না দিবি। আরে বাবা! মুই যদি ওক বিয়ে করো, তাহলে তো মোর বাপ মোক ত্যাজ্যপুত্র করে দিবে। আর মুই যদি ওক না বিয়ে করো, তাহলে তো বিষ খেয়ে মরি দিবে, সেলা পুলিশ তো মোক খুঁজবে। না, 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 মুই তো ওক বিয়ে করে বাড়ি ধরি যাবো, মোর বাপ কি করবো? হ্যাঁ, শোনা, তুই রেডি হয়ে থাক, মুই যাসু। 2000 years later. তুই মোক শেষ করে দিলি। হ্যাঁ, মোরা সুদা প্রেম করিস না, ভালো লাগছে না। যা হইছে হইছে, তুই হামার বাড়ি চল। তুই যদি মোর বাপের বিরুদ্ধে কোনো কইস, তাহলে মোর বাপ হামাক বাড়ি থেকে বের করে দিবে। लेकिन एक सेकंड। আব্বা, আব্বা। কি রে? তুই তো সকাল সকাল গেছিস? আব্বা, এটা তোর বৌমা, কেমন সুন্দরী আছে, তুই ক না। আব্বা। আমাকে আশীর্বাদ করি দি। कैसा लगा मेरा मजाक? मेरे साथ अन्याय हुआ है, मेरे साथ अन्याय हुआ है और मैं अब किसी के साथ अन्याय नहीं होने दूंगा। चला गया चांद कहाँ।